지하철 손가락 대참사. 지하철에서 아저씨가 입을 한 지방만큼 벌리고 자고 있었음. 순간 충동적으로 손가락을 쏙 넣었다가 깜짝 놀라서 빼버림. 근데 옆에 있던 아줌마가 좋아하면서 한 번 더 해봐요. 이러는 거. 승객들 다 웃고 분위기 이상해진 채로 몇 번 더 넣었다 뺐는데 아줌마가 갑자기 일어나면서 여보, 내리자. 하고 그 아저씨 깨움. 그때 차 안에 있던 사람들 전부 빵 터짐. 아줌마가 재미 보려고 나한테 시킨 것 같음. 너무 수치스럽고 괜히 못된 짓 한 사람 같아서 도망치듯 내림. 지금 생각해도 얼굴 화끈거림.